তইলে মানুষর গালর ভিতর দাঁত 32টা, শক্তিও বেশি দাঁতত্তুন, দরও বেশি, জিব্বা অইয়্যে দে এব্বে দুর্বল এক্কান, তাও আবার নরম। কুয়াশি ফাইলে দাঁতে জিব্বার মাঝদি যদি বুয়াইয়েরে চাবি দিতারে দে, চোগদি ফানি বাইর গরে। এবার অনে বুঝিলে হঅন চাই, মরিবার আগে দাঁত ফরে নে জিব্বা ফরে দে? قادرِ قدرت داری بر کمال، قادرِ قدرت داری بر کمال، أنت حسبي أنت ربي ذو الجلال. আল্লাহ হদ্দে, ও বান্দা, যারারে ক্ষমতাত বোয়া গরাইয়্যি, যারা ক্ষমতার মালিক অইয়্যো, কিয়ায় 5 বছরল্লা বইস্যো, কিয়ায় 10 বছরল্লা বইস্যো, কিয়ায় 31 সালল্লা বইস্যো, কিয়ায় 41 সালল্লা বইস্যো, যে যেদ্দুর তাহিবা তাহগই, হনো আপত্তি নাই। খবরদার, আরেকজনর উঅর জুলুম ন গরিবা, অইন্যজনর উঅর জুলুম ন গরিবা। তোঁয়ার পক্ষে মানুষ বেশি বুলি, প্রশাসন তোঁয়ার পক্ষে বুলি, তুঁই নিজরে বেশি শক্তিশালী মনে ন গরিয়ো। মনে যদি গরানি আইয়্যে দে, ডেইলি একবার আয়নার মইধ্যে গাল্লান খুলিয়েরে চাইয়ো। দাঁত অইয়্যে দে সংখ্যায়ও বেশি, শক্তিশালীও বেশি, জিব্বা সংখ্যায়ও হম, আবার দুর্বল। কিন্তু আল্লাহর কুদরত অইয়্যে দে মরিবার আগে আগে দাঁত বেগ্গুন ফেলাই দে, জিব্বারে অদে অদে রাই দে। তইলে সংখ্যায় বেশ অইলেও বেশি দিন লাস্টিং ন গরে, শক্তিশালী বেশি অইলেও বেশি দিন লাস্টিং ন গরে। বেশি দিন লাস্টিং গরে দে হন? যিবারে আল্লায় চায়, ইবায় লাস্টিং গরে দে। সুবহানাল্লাহ। ইনরে হয় দে বন্দার শক্তি। তইলে আল্লাহত্তুন পাওয়ার আছে তো না? নাই? হদ্দে আল্লাহত্তুন ক্ষমতা আছে, পাওয়ার আছে, মিছা হতা হঅনর সাথে সাথে আওয়াজ বন্ধ গরি দঅনর। বেকুয়াইশ্যা জিনিস চার দে অবস্থাত চোখ অন্ধ গরি দঅনর পাওয়ার আল্লাহত্তুন আছে না নাই? অন্যায়ভাবে আরেকজনর উঅর জুলুম গরিবার সতে আতিয়ানরে লুলা বানাই দঅনর পাওয়ার ক্ষমতা আল্লাহত্তুন আছে না নাই? আল্লাহ গইর্গে না? কিয়া? এই হতা ইয়ান হন না চাইদ্দে। হতা ঘুরি হতা ধারণা গরিবো না। বাফে ফোয়ারে মহব্বত গরে, তিনবারর মইধ্যে চোয়ার মারে। বন্ধুয়ে বন্ধুরে মহব্বত গরে, সম্পর্ক শেষ অইলে ক্রস গরি যাগই, মোবাইলর কল রিসিভ ন গরে, মেসেজর রিপ্লাই ন দে। বিয়াইয়ে বিয়াইরে মহব্বত গরে, সম্পর্ক ঠিক ন তাইলে মেজ্জান দিলেও হবর ন দে। সরকারি কর্মকর্তারে সরকারে মহব্বত গরি গরি বইড়া বইড়া বেতন দি দি হাবায়। সরকারর বিপরীত স্লোগান দিলে, ফেসবুকত স্ট্যাটাস দিলে সাথে সাথে ট্রান্সফার গরি দে, অনে ন হঅ চাই। আল্লাহ হদ্দে, বান্দা, দুনিয়ার নিয়ম অইয়্যে দে এইল্লা, اگر با پدر جنگجوید کسی، پدر بی‌گمان خشم گیرد بسی، وگر خویش راضی نباشد ز خویش، چو بیگانگانش براند ز پیش، وگر بنده چابک نیاید به کار، عزیزش ندارد خداوندگار، وگر بر رفیقان نباشد شفیق، به فرسنگ بگریزند از وی رفیق، وگر ترک خدمت کند لشکری، شود شاه لشکرکش از وی بری، ولیکن خداوند بالا و پاس، ولیکن خداوند بالا و پاس، به عصیادار رزق بر کس نبست. دوکونش یکی قطره در بحر علم، گناه بیند و پرده پوشد به حلم. ادیم زمی سفرهٔ عام اوست، چه دشمن بری خانهٔ غما چه دوست. আল্লাহ হদ্দে, বন্দার প্রতি এমন দয়ালু দে, বন্দায় দৈনন্দিন হাজারো নাফরমানি গরনর ফরেও সাথে সাথে আমি আল্লাহ অ্যাকশনত ন যাই। সুবহানাল্লাহ। আঁরা গুনাহ গরির দিন আল্লাহ দেহের না? খেতার ভিতর গইল্লে, ডুব মারিয়েরে গইল্লে, আঁধারত গইল্লে, দরজা বাঁধি, জানালা বাঁধি, মোবাইল বন্ধ গরিয়েরে গইল্লে, হদ্দুর দেহে আল্লাহ? হ্যাঁ? হয়তো সাত তবকা জমিনর নিচে, সাত সমুদ্রর একদম গভীরত, হালা ফাত্তরর হান্ডাত, গুরা মিক্কা উগ্গা ফিঁয়ারা, ইবায় আঁডেদ্দে, ঠেং হন্নানর মাঝে হদ্দুর ফাঁক আছে, ইয়ান অদ্দে হনে জানে, বড় গরি হঅ চাই। তইলে গুনা গরের দিন আল্লায় দেহের ন? বাদশা উগ্গা বলে হুজুর উগ্গারে ডাইরে হদ্দে, হুজুর, এক্কা আঁর ঘরত থাহো না। কিয়ল্লা? হনো হাম নাই। মসল্লা বিছাই দিয়ো, আজারি তসবি লই ডক্কর ডক্কর টানিবে, মানে না? পাঁচ ওয়াক্ত নমাজ ফরি ফরি সরকারত থাইবে, মসজিদত ঘুম যাইবে, একবারে ফিরি, মাসে মাসে বেতন দিয়ুম, এক্কা দোয়া খাইর গরিবা দেরি। এক্কানা দোয়া খাইর গরিবা দেরি। মৌলভী সাব ইবা চালাক। ইবা হদ্দে, বাদশা সাব, অনে তো আঁরে মহব্বত গরি অনর ঘরত থাইতে হন, ঠিক আছে। হনো সময় অনে যদি আঁরে অনর ইস্তিরির ফোঁয়ারে যদি বেকইশ্যা অবস্থাত দেহন, বাদশার মাথা ঠাং গরি ধরি গিয়ে। তওবা, তওবা। মৌলভী সাব মানুষ ফইলা সাদত কি লিখে গিয়ে দে না? হায়রে, দুনিয়া বরবাদ যাদ্দে তল্লা, মৌলভী শেষ গরি দি। উগ্গা মেম্বার বানাইনে আঁরার দেশত আলেমরে। তো মৌলভী কি শেষ গরি দি? বাদশা হদ্দে, দারোয়ান হইক্কে? মৌলভী ইবারে এহন গেইট্টত ধরি বাইর গর। আলেম ইবা হদ্দে, বাদশা সাব দাঁড়াও। কিয়ো? আঁর অফরাধ কি বাইর গরি দঅ। ও তুঁই কি হইয়্যো দে? ও কি হইয়্যি দে? তুঁই আঁর বউঅল্লা বেপয়সা অবস্থাত দেইলে কেনে গো মুসল্লি, তুঁই ইক্কে খিয়াল দিয়ো? হুজুরে হদ্দে, আঁর বেপয়সা গর্গি নে? হদ্দে না, ন গরো। তো গরিবার আগে গেইট্টত ধরি বাইর গরি দঅ। তো তুঁয়ারে আঁই কিয়ল্লা দেইক্যুম মা? তুঁই দুনিয়ার বাদশা রে। তুঁয়ার হাঁছে নিয়ম অইয়্যে দে অফরাধ গরিবার আগত্তু গেইট্টত ধরি বাইর গরি দঅন। এন উগ্গা রবর দরবার, এন উগ্গা বাদশার দরবার আঁই ছাড়িয়ুম কেনে? যিবা গুনা গরির দিন দেইয়েরে রিজিক বন্ধ ন গরে। دو کونش یک قطره در بحر علم، دو کونش یک قطره در بحر علم، گناه بیند و پرده پوشد به حلم، گناه بیند و پرده پوشد به حلم. ওই আলেম ইবা হদ্দে, বাদশা সাব, অনর দরবারর নিয়ম অইয়্যে দে আঁই যে অফরাধ ন গরি, অফরাধ সংঘটিত গরিবার আগে গরিগিয়ুম হই দে অনে বাইর গরি দিতে লাইগ্যন। আর আঁই ডেইলি এদিগ্গিন নাফরমানি গরির দে, আল্লায় হনোদিন আঁর রিজিকর দরজা বন্ধ ন গরে। শুধু রিজিকর দরজা বন্ধ ন গরে দে নয়, সারা রাইত্যা বন্দায় মোবাইলত গুনা গরিয়েরে ঘুম যার, আজ ফইয্যন্ত হনোদিন নাকদি অদো হানদি হষ্টদায়ক পোকামাকড় ঢুইক্যে নি হঅ চাই। জাগা নাই দে? জাগা থাইয়েরে ন ঢুকে কেন ইন্দি? له معقبات من بين يديه ومن خلفه يحفظونه من أمر الله. এই আয়াতর তাফসীরত মুফাসসিরিনে কেরাম অকলে লেহেদ্দে, মানুষর শরীলর ভিতর 360খান জোড়া। প্রত্যেক জোড়ায় জোড়ায় আল্লায় বলে ফেরেশতা নিযুক্ত গরি দিয়ে বন্দারে হেফাজত গরিবার লাই। অ বন্দা, আজি এত বছর ঘুম যাইতে লাইগ্যন দে অনে ঘুম গেইলে ঢাহাদি উগ্গা মানুষ বোয়া গেরা দিয়া ফরিবে না, আঁরে ঘুমে ধরিলে চোক্কুন এক্কা বাঁধি দিস। হনোদিন আল্লার হাঁছে অনে দরখাস্ত গরিবেন না, আল্লাহ, আঁর ঠেঙর তালুয়ান এক্কা চ্যাপ্টা গরি দিস, আঁডিতে সুবিধা অয় ফান। উতান্নান যদি এইল্লা গুলগুল্লা দিলে দুনিয়াত কি আঁডিত থাইক্তে না, কথা দুমরা অইতো দে নয় নে? আল্লারে হনোদিন দরখাস্ত গরিবি না, আল্লাহ, চোক্কুন ইয়ত দি, নাক্কো লামা দিবি, গাল্লান ইয়ান দিস, ভাতর গরাস দিতে বেগ্গিন এক্কুবারে দেইতে দেই ফান। চোখে চাইয়ন, কেঁডা থাইলে লই ফেলাইয়ন, নাকে ফুঁইয়ন, বাস অইলে ফেলাই দিয়ন, বেগ্গিন ঠিকঠাক মতো অইলে ইন্দি গলাই দিয়ন, চা হঅ চাই, গাল্লান ইয়ত অই চোক্কুন ফিছদি অইলে নাক্কো যদি ঢাহদি অয়, এক গরাস ভাত খাইতে হতন লাইবো, গরাস ধরিয়েরে আগদি চোখরে দেহা ফরিবো, কিছু আছে না চা। যদি চোখে হয় দে কিছু নাই, আবার বাসনা নাকি দুর্গন্ধ না সুগন্ধি, ইয়ানল্লা নাকরে একবার দেহা ফরিবো, ওটা কেমন অইছে? এরফরে না গালর ভিতর ঢুকিবো দে। আল্লাহ হদ্দে, না বন্দা, আঁই এন সুন্দর গরি তোঁয়ারে বানাইলাম দে, বেগ্গিন এক্কুবারে চোগে চাই, নাকে ফুনির, এক্কুবারে হাইত্তারো ফান। আমি আল্লায় দরহাস্ত গরন ছাড়া বেগ্গিন তোঁয়াল্লা ব্যবস্থা গরি দিতে মহব্বত গরি নয় নে? আমি আল্লায় তোঁয়ারে তোঁয়ার বাফত্তুন আবার বেশি মহব্বত গরি, বাফে মহব্বত গরিবো দে চেতনত ঘুমত নয়। অনর মায়ে অনরে পাহারাদারি গরিবো দে চেতনত ঘুমত নয়। মারে ঘুমে ধইল্লে, বাফরে ঘুমে ধইল্লে, ফোয়ার হতা হবর ন থায়। অ বন্দা, আজিয়া 30 বছর, 40 বছর, ও যুবক, আজিয়া 45 বছর ফইয্যন্ত মোবাইল লই অনে ব্যস্ত, ফরি থাইক্কন দে ফেসবুক, ইউটিউব, গান বাজানা লই। অনে আল্লারে ভুলিয়েরে 45 বছর থাইত ফাইল্লান। আল্লাহ হদ্দে বন্দা, আঁই যদি তিন্নান সেকেন্ডর লাই তোঁয়ারে ভুলি যাইগই, তোঁয়ার অস্তিত্ব ন টিকিবো। সুবহানাল্লাহ। এতল্লাই একজন ইমানদাররে আল্লায় বেশাবেশি মহব্বত গরে দে, মানা গরি দিয়ে কি হর? اجتنبوا كثيرا من الظن। মানুষর প্রতি কুধারণা ন গরিবা, এক নম্বর। দুই নম্বরত হদ্দে ولا تجسسوا। মানুষ অলর দুষর ফিছে ন ফরিবা। ইয়ারা দেশর মধ্যে প্রতিযোগিতা দিয়ে, হনে বেইমান অল না মুসলমান অল, একজন আরেকজনর দুষ তুয়াই তুয়াইয়েরে বাইর গরে। তাজাসসুস। হনো এক্কান জিনিস জমিনর ভিতরে আছে, ইয়ানরে এনগরি কুচ্চাইয়েরে তুলি ফেলাইবারে হদ্দে তাজাসসুস। অর্থাৎ হনো একজন মানুষর এক্কান দুষ, ইয়ান অনে গোফন ন গরি জাতির সামনে ওপেন গরি দিলেন, প্রকাশ গরি দিলেন। হাদিস শরীফর মধ্যে আছে দে, যারা বলে হনো মুসলমানর দুষর ফিছে ফরিবো, হাদিস তারা বেইজ্জত গরিবো। হত্তে হনো উগ্গা আলেমে, ইবা আজিয়াত্তুন 20 বছর আগে, 15 বছর আগে এক্কান দুষ গরি গেইল দে। আতিক্কে তুঁই জাইন্নো, ইবা আঁর দল ন গরে কা, ইবা আঁর মতামতর নয় কা, ইবা আঁর মতাদর্শর নয় কা। এবার এই 20 বছর আগে গরি গেইল অপরাধ ইয়ান ফেসবুকর মাধ্যমে তামাম দুনিয়াত প্রচার গরে না ন গরে? আল্লাহ পাকে বয়ান ফরমার, ولا تجسسوا, মানুষ অলর গোফন বিষয় ন আতাইয়ো। উগ্গা মাইনষে অনত্তু এক্কান জিনিস লুকাই রাইতে চার। অনে এনে তাড়াতাড়ি গরি হনো মতে ইয়ান জাইনতে অনে ধরফরি ন যান। ইবা আঁত্তু জিনিসসান গোফন রাইতে চার, বস গোফন তো, হনো অসুবিধা আছে না? গোফন তাইলে। হাদিস শরীফত আছে, আল্লাহর পয়গম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: إذا حدث الرجل الحديث ثم التفت فهي أمانة، أو كما قال عليه الصلاة والسلام. আল্লাহর পয়গম্বরে বয়ান ফরমার, দুয়া মানুষ হতা হর, ধরন আঁই হুজুরল্লা হতা হইর, হুজুর এক্কান হতা আছে, আঁই হই দিবার আঁই দেখি। ডাইরেক্ট হতা হইবার আগেদি ثم التفت, একবার ইক্কে চাইয়ে, আবার ইক্কে চাইয়ে। এইল্লা না হসে না? এ ফুতিন নিক্কে তোরে এহন হতা হই। হতা হইবার আগেদি ইক্কে একবার চাইয়ে, তো হতান হইয়ে। রসুলে ফরমাদ্দে, এই হতা যিয়ান হইয়ে, فهي أمانة, হতা ইয়ান আমানত। সম্পর্ক যতদিন ভালা থাইবো, এতদিন কিয়ারে ন হইলা, সম্পর্ক শেষ অই যার। হ্যাঁ, তুই আল্লাহ দরবার গরর দে, তোর হতা এক্কান জানি দে, ইয়ান ইত্তের লেইক্কুম ফেসবুকে দিয়া। হারাম, হারাম, হারাম। খাজা আজিজুল হাসান মজজুব রহমতুল্লাহ আলাইহি, হাকিমুল উম্মত আশরাফ আলী থানভী রহমতুল্লাহ আলাইহির খলিফা, একজন ইংরেজি শিক্ষিত মানুষ, থানভী রহমতুল্লাহ আলাইহির সোহবতত যাইয়েরে নিজরে এন ভাবে পরিবর্তন গরি দে। দেহার মুখত লাগেদ্দে হনো এক্কান মাদ্রাসার শাইখুল হাদিসর মতো, যেন সুন্নতি লেবাস, সুন্নতি দাড়ি, সুন্নতি টুপি, পাগড়ি, দেইতে লাগে দে ইবা কেন হনো মাদ্রাসার মুহাদ্দিস সাব ফন লার, কিন্তু আসলর মধ্যে ইবা একজন ইংরেজি শিক্ষিত প্রফেসর, একজন ইংরেজি শিক্ষিত মানুষ। হাকিমুল উম্মত আশরাফ আলী থানভী রহমতুল্লাহ আলাইহির আতর মধ্যে আত দঅনর দ্বারায় মানুষ এভাবে পরিবর্তন অইয়ে, রেলত গরি সফর গরের। হাকিমুল উম্মত আশরাফ আলী থানভীর খলিফা খাজা আজিজুল হাসান মজজুব রহমতুল্লাহ আলাইহি ডাহা দি বলে, দুয়া জেন্টলম্যান হতা হর। হতা হদ্দে, ই গোফন হতা। তো সামনে দি যাইতে মৌলভী দেইক্কে, হতা আঁরা ইংরেজি, তো মৌলভী তো ইংরেজি জাইনতো ন, দুনিয়াত বেগ্গুন কি ওবায়দুল্লাহ হামজা সাব ন? হ্যাঁ? এনে সাধারণত আঁরার দেশর মধ্যে মৌলভী সাব মানে কি? হয়তো ইংরেজি ন জানে কি জানে। এতল্লা বউত নুয়া নুয়া শিক্ষিত মানুষ, আলেম অলর লই হতা হইবার সময় কি হয়? মাঝে মাঝে ইংরেজি মারে। হুজুর, আপনি ডিনার করছেন নি? হুজুরে ইয়ান ন বুঝে। তো হুজুরে কি হইবি? নাম। হদ্দে ইয়ান কি? আঁই ন বুঝি। হয়, তোঁয়ার গান আঁই ন বুঝি। جاہل کبھی ہوتے نہیں عالم کے برابر، جاہل کبھی ہوتے نہیں عالم کے برابر، قرآن میں ھل یستوی مولا نے کہا ہے۔ مجلس ہے کتابوں کی گو مقفول محل میں، ہر گوشۂ دنیا میں سفر اس کا رہا ہے، ہر گوشۂ دنیا میں سفر اس کا رہا ہے۔ এতল্লাই যারা এইল্লা মাঝে মাঝে ইংরেজি ঢুকাই দে, আঁরাত্তু মাঝে মাঝে কি ঢুকাই দিয়া ফরে? আরবি ঢুকাই দিয়া ফরে। ন? খাজা সাব যেত্তে বইস্যে, ইতারা হদ্দে আঁই ইংরেজি হই, আঁরার গোফন হতা, মৌলবি ন বুঝে ফান। এহন ইবা তো ইংরেজি শিক্ষিত। তো খাজা সাব ইতারা হদ্দে, ও ভাই, তোঁয়ারা হতা যিন হঅর ইন আঁই বুঝি। আঁই মৌলবি ন, আঁই ইংরেজি শিক্ষিত মানুষ। তোঁয়ারা হতা আঁত্তু লুকাইয়েরে হইতো চঅর দে আঁই ঠার পাই, লুকাইয়েরে হোয়া ফইল্লে। আঁই ন জানি দে এইল্লা হনো ভাষা থাইলে ইবা থঅ গই, ইংরেজি আঁই জানি, ইংরেজি ন হইয়ো না, বুঝি যাইবো দে। ওয়ালা তাজাসসাসু, আরেকজনর দোষর ফিছে ন ফরিবান, ফাইল্লে গুন্নিন প্রচার গরিবা, দোষ্যিন লুকাই রাইবা, লাভ কি অইবো হইত ফারন নি? আল্লার পয়গাম্বরে বয়ান ফরমার, যারা দুনিয়ার মধ্যে হনো উগ্গা ইমানদারর দোষ চুফাই রাইবো, কিয়ামতর ময়দানত আল্লাহ পাক রব্বুল আলামিন ওই বন্দা ইবার সমস্ত দোষ বেগ্গিন চুফাই রাইবো। সুবহানাল্লাহ। ইয়া হবা নাই ইয়া? দুইয়া। ইন আঁর বিষয়বস্তুর বাইরে। এতল্লাই ইনর হনো তফসিল আঁই ন গইল্লাম। 1 নম্বর, মানুষর প্রতি প্রতারণা ন গরিবান, হারাম। 2 নম্বর, মানুষর দোষর ফিছে ন ফরিবান, হারাম। 3 নম্বর, ইয়ান আঁর বিষয়বস্তু, ওয়ালা ইয়াগতাব বা'দুকুম বা'দা। একজন আরেকজনর গীবত ন গরিবান। মা মা'নাল গীবা? গীবত কাকে বলে? গীবত কারে হয়? গীবত বুঝিবার আগে গীবত বুঝা ফরিবো। রোজার মধ্যেও আঁরার কি মানুষে হদ্দে গীবত হাই, গীবত চিনন না, এডে হাই না হইলে হবে। ওই ফোঁয়াত্তে উডি এক বারা আগেদি তরহারি দি হানি, আর এক বারা দুধ দি, ঘি দি, কেলা দি, মাখিয়েরে হাই দে না? হাইয়ন না? এই মুরব্বি অল হন না, আঁরারও তো বেশ হন। বুড়া মাইনষে এক্কা বেশ হাইতো চায়, বিয়ের বাদ। মজা না? হর হুদুন আছে দে গীবত, উন অইয়ে দে বেশি মজা, আর হদিন আছে দে গীবত। বর্তমান মুসলমান অলল্লাই গীবত ইন গীবতত্তুনও বেশ মজা। হদ্দে হুজুর, গীবত হারে হয়? আল্লার পয়গাম্বরে হাদিসে পাকত সাহাবায়ে কেরাম অলত্তুন ফুছার লর, আতাদরুন, সিগায়ে জমা মুজাক্কর হাজির, উপস্থিত যে সমস্ত সাহাবায়ে কেরাম অল আছিল, ইতারাত্তুন ফুছার লদ্দে, মাল গীবা, ও আমার সাহাবি, গীবত হারে হয়? ক্বালু আল্লাহু ওয়া রাসূলুহু আ'লামু। সাহাবায়ে কেরাম অলর এক্কান আদত আছিল দে, অভ্যাস আছিল দে, হনো বিষয় আল্লার পয়গম্বরে ফুছার লইলে জানিলেও কি হইতো, আল্লাহ আল্লার রসুলে ভালা জানে। কিয়া? আল্লার নবীর জুবানে মুবারকে ফুনিলে বরকত অইবো দে এতল্লাই। ইয়া আঁরার অবস্থা এন অইয়ে দে, হনো কিয়া কিছু ফুছার লইলে ন জানিলেও বেডের বেডের মাতাত তাই। চার দোয়ানত বইস্যে। একজনে হদ্দে, ভাই, নমাজর নিয়ত বান্ধি নি? আঁর ঢাহাদি হদ্দে ফুতাইন্যা, ফুতাইয়্যা। ইতে হদ্দে নিয়ত বান্ধে, কারেন্ট ন আছিল, হঠাৎ যাতে কারেন্ট আইস্যে, ইতে হদ্দে নিয়ত বান্ধি, ওর মুখে চাই ফেলাইয়ে। নমাজ অইবো না? আরেকজনে সুরা কাগজ এঙ্গেল টানিয়ে, ন অইবো। আরেকজনে বিড়ি এঙ্গরি লইয়ে হদ্দে ন অইতো। আরেকজনে চা যিবা আছে গালত লইয়ে, ওডা অইতে ফারে, ন অইতে ফারে, এক্কা মুখর অইবো মানলা। এই যে, মুফতি সাব হজন গিয়ে দেহন না, সাব ভিতরে। ওয়ালা তাকফু মা লাইসা লাকা বিহি ইলম। আল্লাহ নিষেধ গরি দিয়ে দে, যে বিষয়ে তুঁই ন জানিবা, এ বিষয়ে ন মাইত্তো। নোয়াজ অইয়ে নে ন অয়, এ বিষয়ে জানিবল্লা হনো উগ্গা মুফতি সাবর হাঁছে যা ন ফরিবো না? ও কিয়ল্লা? আঁরা হম জানি নাকি? মুফতি সাব নোয়াজ ফরে তো আল্লাহর লাই। ইতে যাই মাত্র হাতে ফ্যানর লাই নিয়ে যাবে। ন অইবো দে রে। আঁরা ন জানিলে বেডে বেডে মাথাত তাই, সাহাবায়ে কেরাম অল জানিয়েরে কি হইতো দে? الله ورسوله أعلم। আল্লাহ এবং আল্লাহর রসুল ভালা জানে। فقال النبي صلى الله عليه وسلم: ذكرك أخاك بما يكره. قيل: يا رسول الله، أفرأيت إن كان في أخي ما أقول؟ فقال: إن كان فيه ما تقول فقد اغتبت، وإن لم يكن فيه فقد بهت. أو كما قال عليه الصلاة والسلام. এক্কেবারে ফরি ফেলি দি, লম্বা অই যাইবো দে, অনুবাদখান গরি দি। সাহাবায়ে কেরাম অলে হদ্দে, الله ورسوله أعلم। আল্লাহ এবং আল্লাহর রসুলে ভালা জানে। তখন এই, দূরে যা। فقال النبي صلى الله عليه وسلم: ذكرك أخاك بما يكره। আল্লাহর পয়গম্বরে গীবতর পরিচয় দের, গীবত হারে হয়? অনে হনো মুসলমান ভাইয়র, অনর ভাইয়র এমন এক্কান বিষয় আলোচনা গইল্লা, ইয়ান যদি ইবার সামনাসামনি গরা যায় অথবা ইবার হানত হবর যায়, ইবাত্তুন হষ্ট আইবো দিলত। তো হদ্দে হুজুর, ইতে গরের দে ন হইতে হদ্দে না। তো প্রশ্ন অইবো, সাহাবায়ে কেরাম অলে আল্লাহর রসুলত্তুন গইজ্জে, يا رسول الله، أفرأيت إن كان في أخي ما أقول؟ আঁই হইদ্দে ইন যদি আঁর ভাইয়ত্তুন থাহে, ইতে গইজ্জে দে গইজ্জে হইয়্যে দে, তো গুনাহ অইবো নাকি? فقال النبي صلى الله عليه وسلم, আল্লাহর পয়গম্বরে বয়ান ফরমার, তোঁয়ার ভাইয়ত্তু আছে দে এইল্লা হনো কিছু হইলে ইনরে গীবত হয় দে, ন থাহে দে এইল্লা হনো কিছু হঅন ইনরে হয় দে বুহতান, অপবাদ। গীবতত্তুন বারা আরো বেশি মারাত্মক, নাউজুবিল্লাহ। তইলে গীবত হারে হয় দে, হাঁছা হতারে, মিছা হতারে? মাশাআল্লাহ। গীবত হয় দে হাঁছা হতারে। অইদ্যবানে অনুপস্থিতিতে হঅন ইয়ানরে হয় দে গীবত। আল্লাহ পাক রব্বুল আলামিনে বয়ান ফরমার, "ولا يغتب بعضكم بعضا।" একজন আরেকজনর গীবত ন গরিবা। হদ্দে গইল্লে কেন দে? গইল্লে কেন অইবো হইত ফারন নি? অনে গরি গিয়ন দে সওয়াব ইন যার গীবত গরিবেন ইবার আমলনামাত যাইবোই। কিয়ামতর ময়দানত হদুন মানুষ বলে আল্লাহর সামনে উপস্থিত অইবো। আমলনামা খুলিয়েরে দেইবো দে বলে হজর সওয়াব, উমরার সওয়াব, যাকাত দিয়ে দে সওয়াব, দান গরিয়ে দে সওয়াব। ইন বেগ্গিন দেইয়েরে বন্দা ইবা বলে আফসোস গরিবো, "ও আল্লাহ, ইবা আঁর নয়, আল্লাহর হাতা।" কিয়া? হদ্দে আঁই তো হজ গরিগিয়ুম দূরর হতা, টঙ্গী রাস্তা মাত্র তো হনোদিন যাই ন ফারি। কিয়া নাই দে গরিব মানুষ। আঁই তো যাকাত ন দিয়েরে যাকাতর সওয়াব। আঁই তো উমরা ন গরিয়েরে উমরার সওয়াব। ও আল্লাহ, নাকি আরেকজনর আমলনামা আঁর হাতত আই গিয়ই। আল্লাহ বলে হইবো দে, নয় বন্দা, ইবা তোঁয়ার আমলনামা। তুঁই হজ ন গইল্লে কি অইবো? হাজিয়ে বই বই তোঁয়ার গীবত গরি গিয়ে, ইবার হজর সওয়াব তোঁয়ার আই গিয়ে। তুঁই তাহাজ্জুদ ন ফইল্লে কি অইবো? তাহাজ্জুদ ফরইন্নায় বই বইয়েরে তোঁয়ার গীবত গরি গিয়ে, তাহাজ্জুদর সওয়াব তোঁয়ার আমলনামাত আই গিয়ে। তুঁই যাকাত ন দিলে কি অইবো? যাকাত দইন্নায় বই বইয়েরে তোঁয়ার গীবত গরি গিয়ে, এতাল্লাই যাকাতর সওয়াব তোঁয়ার আমলনামাত আই গিয়ে। এদিক্কে হষ্ট গরি আমল গরি, গীবত গরি গরি আরেকজনরে সওয়াব কিন দি ফেলন, মানুষ ইবাত্তু বেকুব আর আছে না? ইমামে বুখারী রহমতুল্লাহি আলাইহি, হয়তো গীবত ন গরিলে কি আছে না? আল্লাহর পয়গম্বর, সাহাবায়ে কেরাম অলর ফরেও, তাবেঈন, তবে তাবেঈনর ফরেও, ইমামে বুখারী রহমতুল্লাহি আলাইহি, যিবা বুখারী শরীফ লেইক্কে, কি? বুখারী শরীফর কিতাব নাই? আল জামিউস সহিহ, আল মুখতাসার আল মুসনাদ মিন উমুরি রাসূলিল্লাহি সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ওয়া সুনানিহি ওয়া আইয়ামিহি। বুখারী শরীফ যিবার লেখক, আবু আব্দুল্লাহ মুহাম্মদ ইবনে ইসমাঈল ইবনে ইব্রাহিম ইবনে মুগীরা বারদিজবাহ আল জুফি আল হানাফি ওয়া ফি রিওয়ায়াতিন আশ-শাফিঈ, যিবারে বেগ্গুনে ইমাম বুখারী হিসাবে চিনে। ইমামে বুখারী হদ্দে, ما غبت أحدا منذ علمني الله تعالى أن الغيبة حرام। আঁই ইমাম বুখারীত্তুন আল্লায় এ হতা প্রশ্ন গরিত ন ফারিবো। যেই তারিখত আঁই জানিত ফাইরগি দে গীবত হারাম, আমি ইমাম বুখারী ফুরা জীবনত হনিকার গীবত ন গরি। সুবহানাল্লাহ। پاک دارد کذب از غیبت زبان، پاک دارد کذب از غیبت زبان، تا که ایمانت نیفتد در زیان। জুবানরে গীবতত্তুন হেফাজত গরো, মিছা হতাত্তুন হেফাজত গরো, নিজরে পরিপূর্ণ ইমানদার বানো। ইমামে বুখারী রহমতুল্লাহ আলাইহি জিন্দেগিত হনিকার গীবত ন গরে। হদ্দে ইবা ইমাম বুখারী দে ফাইরগে দেরি, এক্কেবারে মুতাআখিরিন অলত আইয়ের আঁরার ফটিয়ার হযরত বোয়ালী সাহেব হুজুর রহমতুল্লাহ আলাইহি জিন্দেগিত বলে হনিকার গীবত ন গরে। হুজুরর সামনে বইয়েরে হনিকায় যদি গীবত গরে, হুজুরে হইতো দে বলে, আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। ও এডে শয়তান আইস্যে, ও গীবত গইজ্জে দে হনে, তুঁই না? তুমি উঠো। ইবা ন উঠিলে তইলে আঁই উঠি। গীবতত্তুন ইমাম আবু হানিফা রহমতুল্লাহ আলাইহি হদ্দে, গীবত গরা ফইল্লে নিজর মার উদ্দা বাফর ঘরত, কিয়া ঘরত, টুনি ঘরত তো। ঘরর সুয়া, ঘরত তো। এতল্লা ইমামে বুখারী রহমতুল্লাহ আলাইহি জিন্দেগিত হনিকার গীবত ন গরে। ইমাম আবু হানিফা রহমতুল্লাহ আলাইহি হনিকার গীবত ন গরে। ইমাম সুফিয়ান সুরি রহমতুল্লাহ আলাইহি, ইবাত্তুন একজনে ফুছার লদ্দে আবু হানিফা কেন? ইমাম সুফিয়ান সুরি হদ্দে বেশি বখিল, কিরিফন, আতর শেরদি ফানি ন গলে। মানুষ ইবা হদ্দে মলই, মলই দিয়ে নি মারা দেনে দে। কেনে? আঁরা তো জানি দে, আবু হানিফা বেশি সখী, বেশি দানশীল, মাইনষরে বেশা বেশি দান গরে। তুঁই ইবার বন্ননা গইল্লা দে, বখিল বুলি হইলা দে, কে? আলতু ফালতু ন বুঝিয়েরে মাতে। মলইর হতা বুঝিবল্লা আধা মলই অওয়া ফরে। তুঁই কি বুঝিবা? আঁই বখিল কিয়ল্লা হইয়্যি ইয়ান ব্যাখ্যা ন লইবা না? হদ্দে ইমাম আবু হানিফা হনিকারে কিছু ন দে মানি, টিঁয়া ন দে দে নয়, বেশি মাইনষরে টিঁয়া দিয়েরে দান গরে, ভাত ন দে দে নয়, বেশি মাইনষরে ভাত টাত হাবাইয়েরে দান গরে। ইমাম আবু হানিফারে আঁই কিরিফন হইয়্যি দে কিয়ল্লা হইতারা নি? ইমাম আবু হানিফায় হনিকারে সওয়াব ন দে, সওয়াব ন দে মানি ইমাম আবু হানিফায় হনিকার গীবত ন গরে। হনিকায় যদি আবু হানিফার গীবত গরে, ইমাম আবু হানিফা সাব বলে সন্দেশ টন্দেশ মিষ্টি টিষ্টি লই বেড়া ঘরত বেড়াইতে যায়। ইলা বলে বাজারত মানুষ অলে ইমাম আবু হানিফা সাব গীবত গইজ্জে। ইমাম আবু হানিফা সাবে তো হবর ফাইয়্যে, তহন ইমাম আবু হানিফা রহমতুল্লাহ আলাইহি এনে বাজারত যাইয়েরে বলে মিষ্টি টিষ্টি লই ইতারার ঘরত যাইয়েরে বাড়ি দিয়ে। ভিতরত্তুন আওয়াজ আইয়ের, হন? হদ্দে আঁই আবু হানিফা, আঁর নাম অইয়্যে নোমান, আঁর বাফর নাম সাবেত, মাইনষে আঁরে আবু হানিফা হয়, উমারে বড় জুরে না। অনে কেন, আঁই গরিবর ঘরত। ইমাম আজম আবু হানিফা রহমতুল্লাহি আলাইহি হদ্দে ভাই, অনে আঁর যে এক্কান উপকার গরিগিয়ন, জন্মদাতা মায়ও এইল্লা উপকার ন গরিবো, বাফও এইল্লা উপকার ন গরিবো। মানুষ ইবা বলে শরমত ফরি গিয়ে, হুজুর, আঁই অনর কি উপকার গইল্লাম? আঁই তো চার দোয়ানত বই বই অনর গীবত গইল্লাম দে না। ইমাম আবু হানিফা হদ্দে ইয়ানেরই উপকার, গীবত গরন মানি গুনা সওয়াব ট্রান্সফার অই যাইবো দে। অনে আঁর গীবত গইজ্জন মানি অনর সওয়াব ইন আঁর হাঁছে ফার গরাই দিয়ন দে। কিয়ামতর ময়দানর মইধ্যে মানুষ দে যাইবো, হদ্দিন অনে সওয়াব দিয়া ফরিবো দে, يوم يفر المرء من أخيه وأمه وأبيه وصاحبته وبنيه لكل امرئ منهم يومئذ شأن يغنيه। ইমাম আজম আবু হানিফা রহমতুল্লাহি আলাইহি হদ্দে ভাই, অনে গীবত গরনর দ্বারাই অনর অর্জিত সওয়াব ইন আঁর আমলনামাত আইগিয়ই। এতল্লা ইমাম আবু হানিফা রহমতুল্লাহ আলাইহি জীবনত হনিকার গীবত ন গরে, হনিকে গীবত গইল্লে ইবার হাঁছে আরো মিষ্টি লই বেড়াইতে যায়। সুবহানাল্লাহ। لقد زان البلاد ومن عليها، لقد زان الزبور في الصحيفة، فما في المشرقين له نظير، ولا في المغربين ولا بكوفة، وكيف يحل أن يؤذى فقيه له في الأرض آثار شريفة. فقد قال ابن إدريس مقالا صحيح النقل في حكم لطيفة، بأن الناس في فقه عيال على فقه الإمام أبي حنيفة. এতল্লা মুসলমান ভাই বন্ধু অল, মুরব্বি অল, গিবতত্তুন বাঁচো, গিবতত্তুন বাঁচো, গিবতত্তুন নিজর জবানরে হেফাজত গরো। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক, আমিন হঅ। আল্লাহর পয়গম্বর বয়ান ফরমার, الغيبة أشد من الزنا। গিবতর গুনাহ জেনার গুনাহত্তুনও মারাত্মক। ইক্কে মিশে নাউজুবিল্লাহ ন হঅন আল্লাহ। গিবতর গুনাহ, হয়তো যদি হইলে অইবো না, আঁই হইতে নয়, আল্লাহর পয়গম্বর বয়ান ফরমার, হাদিসর মধ্যে আঁরার নবীয়ে হঅদ্দে, বন্দুকর গুলি মিস অইবো দে, রসুলর হতা মিস অইবো না? তামাম দুনিয়া মিথ্যা অইত ফারিবো, আঁরার নবীর হতা মিথ্যা অইবো না? ফুরা 63 বছর জিন্দেগিত এক শব্দ সন্দেহযুক্ত উগ্গা শব্দ যেই মুখদি বাইর ন অয়, ইয়ান অইলদে আঁরার নবীর জবানে মোবারকেরি। আল্লাহর পয়গম্বরে বয়ান ফরমার, الغيبة أشد من الزنا, জেনার গুনাহত্তুনও বারা গিবতর গুনাহ মারাত্মক। কেনে মারাত্মক অইলো? মুহাদ্দিসিনে কেরাম অলে হয়েকখান বিশ্লেষণ গইজ্জে। অথবা 1 নম্বর, জেনা ইয়ানরে মাইনষে গুনাহ মনে গরে না ন গরে? ন গরে? গিবতরে গুনাহ মনে গরে না ন গরে? গিবত গরে মানে ইতে হঅদ্দে, ইতার হতা ইন হইলে মাইনষে ইতারে ছোড মনে গরিবো, আঁরে সরম মনে গরিবো। ওহ! নয় না? হয়তো মাইনষে জেনা ইয়ানরে গুনাহ বুলি মনে গরে, গিবত যিয়ান আছে ইয়ানরে গুনাহ উদ্দা মনে গরে। তো জেনারে গুনাহ মনে গরে দে, একদিন না একদিন তওবা গইল্লে আল্লাহ মাফ গরি দিবো না ন দিবো? ন দিবো? তওবার নাম তওবা গরা ফরিবো। আঁরা যিবা তওবা গরি ইবা নয়, অন্য। তওবা, তওবা, তওবা। আতর মধ্যে তসবি, এ আতর মধ্যে তসবি। অইলে তো আঁরা তওবা গরি দে, এ আতর তসবি, এ আতে আঙ্গুলি চুয়ার হাই। তওবা, তওবা। না? না, ইবা না। এইল্লা তওবা যুন গরে, তওবা বলি তারা তো তওবা গরে। তওবা? صبح برکف توبه بر لب، دل پر از ذوق گناه. صبح برکف توبه بر لب، دل پر از ذوق گناه. معصیت را خنده می‌آید ز استغفار ما. معصیت را خنده می‌آید ز استغفار ما. তওবা মানে ইবা নয়, দিলর মধ্যে পরিপূর্ণ আজম এবং প্রতিজ্ঞা থাকা ফরিবো দে গুনাহ ন গইজ্জুম। ইবারে হয় দে তওবা। ইয়ারা আতর মধ্যে তসবিহ ছড়া, মুখর মধ্যে তওবা, তওবা, দিলর মধ্যে আছে দে সুযোগ পাই না। বন্ধ ন দিবো না সামনে, ইয়ান উজুর আছে দে ন গরি, বন্ধ ন দিবো না। صبح برکف توبه بر لب، دل پر از ذوق گناه. صبح برکف توبه بر لب، دل پر از ذوق گناه. معصیت را خنده می‌آید ز استغفار ما. জেনা ইয়ান গুনাহ বুলি মনে গরি গরে, হনদিন যদি বন্দায় আল্লাহর হাছে তওবা গরে, আল্লাহ, আজিয়াত্তুন 20 বছর আগে আঁই এক্কান গুনাহ গরি গেইলাম দে, কিয়ায় ন জানে ফান। ও আল্লাহ, অনে তো জানন, আঁই মাফ চাইদ্দে, আঁরে মাফ গরি দিও। আল্লায় মাফ গরি দিবো নে ন দিবো? হদে জেনা ইয়ানরে গুনাহ বুলি মনে গরে, গিবতরে গুনাহ উদ্দা মনে ন গরে, গুনারে গুনাহ মনে ন গরন, ইয়ান এক্কান অফরাধ। এতাল্লাই গিবতত্তুনও বারা, জেনাত্তুনও বারা গিবতর গুনাহ মারাত্মক। 2 নম্বর হারন অইয়ে দে জেনার গুনাত্তুন গিবতর গুনাহ মারাত্মক কা? হদে জেনার গুনাত্তুন একদিন না একদিন তওবা গরনর সুযোগ অয়। গিবত ইয়ানরে গুনাহ মনে ন গরে দে তওবা গরনর সুযোগ উদ্দা নাই। 3 নম্বর, জেনার গুনাত্তুন গিবতর গুনা মারাত্মক কা? হদ্দে জেনার গুনা যিয়ান আছে, ইয়ান গোপনীয়তা রক্ষা গরি গরা যায়। তুঁই জেনা হডে, রাস্তাত গরো দে না? আবার দরজা বাঁধি, হ্যাঁ, হনিকাই গোফন ক্যামেরা-ট্যামেরা লাগাইয়েনে চেক গরি, জানালা উদ্দো বাঁধি, আতিক্কে জানালাদ্দি ফঁট্ট তাই জাগা হুলিন দে, এক্কান রুমাল জাফাই দি, কিয়াই ন দেহে ফান, অনেক গোপনীয়তা রক্ষা গরি জেনার গুনা গরা যায়। গিবতর গুনা গোপনীয়তা রক্ষা ন গরে, নেকট গরি গরি গরে দে, নেতা অইলে আরো ন হঅ। হ্যাঁ? তুঁই ন বুঝো না লাগবো। নেতা অইলে আরেকজনর বদনাম ন গইল্লে বক্তব্য ফুড়ে না? হ্যাঁ? হয়তো বক্তব্য নয়। তুঁই রাজনীতি গরি ন ফারিবা কিয়া? তুঁয়ার রাজনীতির বক্তব্য ইবা ফুড়িবো দে হনত্তে, অমুকরে এক্কা ধুলাই গরা ফরিবো না? ওই ইয়ান ওই এটার বিরুদ্ধে হতা আনা ফরিবো না? না, গিবতর গুনা প্রকাশ্যে গরে, জেনার গুনা যিয়ান আছে ইয়ান গোপনীয়তা রক্ষা গরি গরা যায়। এতাল্লা রসুলে ফরমাদ্দে, জেনার গুনাত্তুন গিবতর গুনা মারাত্মক, হঅ না? মারাত্মক। ইবা কঠিন দে নাকি? ইবা কঠিন নে ব্রাজিল কঠিন? Argentina? Messi? Neymar? ইন মুখর উঅর না নে, নিজে বরবাদ গেইয়ো গেইয়ো, দুধর বাছারে ফইজ্জন্ত খ্রিস্টানর পোশাক তুলি দিয়ে দে না নে? ন বুঝরিস? আঁই হদ্দি বেগ্গিন ঠিক। নিজে তো বরবাদ গেইয়ো গেইয়ো, নিজর দুধর বাছা ইবারে ফইজ্জন্ত খ্রিস্টানর পোশাক গাত দিয়ে দিল, অনত্তুন ইমানি হায়া ইয়ান নাই দে না নে? অনে নিজে তো বরবাদ গেইয়ন গেইয়ন, নিজর ছোড ছোড মাসুম বাইচ্চা অলরে খ্রিস্টানর কাটিনে চুল হাডাই দিলান দে। এইয়তে ফোয়া ইবায় এইল্লা খ্রিস্টান মারহা কাটিনে যতদিন চুল হাডিবো, ততদিন ফইজ্জন্ত গুনার ভাগ অনত্তুন বহন গরা ফরিবো, নাউজুবিল্লাহ। এতাল্লা গিবতর গুনাত্তুন বারা, জেনার গুনাত্তুন বারা গিবতর গুনা মারাত্মক। 4 নম্বর, হদ্দে জেনার গুনা মাইনষরে নম্রতা বানায়। জেনা গরিয়েরে মানুষ কিয়াই দেইক্কে না হনো নরম অই যায়গই। কিন্তু গিবত গরিয়েরে মানুষ ইবার দিলর মইধ্যে আরো কি আই যায়গই? অহংকার আই যায়গই। মানে ইতার ব্যাপারে গিবত গরন মানে আঁই সরস দিয়ে বুঝা ন যার না? এতাল্লা রসুলে ফরমাদ্দে, الغيبة أشد من الزنا, জেনাত্তুন বারা গিবতর গুনা মারাত্মক। 5 নম্বর হারন অইয়ে দে, জেনাত্তুন গিবতর গুনা মারাত্মক কা? হদ্দে জেনার গুনা গরি গিয়ে দে ইয়ানত আল্লার হক নষ্ট অইয়ে দে, আল্লার হাছে মাফ চাইলে মাফ গরি দিবো। গিবতর গুনা গরি গিয়ে দে ইয়ান বন্দার হক নষ্ট গরি গিয়ে। অতএব বন্দাত্তু যতদিন মাফ ন চাইবো, ততদিন ফইজ্জন্ত আল্লায়ে মাফ গইত্তো নয়। এতাল্লা বলি, الغيبة أشد من الزنا, গিবতর গুনা যিয়ান আছে ইয়ান জেনার গুনাত্তুন বারা মারাত্মক। আল্লাহ পাক রব্বুল আলামিন আঁরা প্রত্যেকরে এই তিন্নান অপরাধর হতা হইলাম, এই ইনত্তুন বাঁচিবার তৌফিক দান গরুক। আলহামদুলিল্লাহ, হাকিমুন নফস আল্লামা হাফেজ মুফতি হাসান জমিল সাহেব হুজুর, বারাকাল্লাহু ফি হায়াতিহি তাইয়্যিবা, অনেক দূরত্তুন সফর গরি হযরত তশরিফ আইন্যে। আল্লাহ পাক আঁরা বেগ্গুনর মাথার ছায়া হিসাবে সুস্থতার সহিত হযরতর দীর্ঘ হায়াত দান গরুক, বেগ্গুনে হন আমিন, সুম্মা আমিন। ওয়া আখিরু দাওয়ানা আলহামদুলিল্লাহ। আলহামদুলিল্লাহ।